హాయ్ అండి, నమస్తే. అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ HoniShiv టాక్స్. ఇవాళ నేను కుకట్పల్లిలో ఉన్న ఎగ్జిబిషన్ని చూపిస్తున్నాను. మీరు కనుక ఫస్ట్ టైం మా ఛానల్ని చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ఇక్కడ అండర్ వాటర్ టన్నల్స్ అలాగే ఫిష్ అక్వేరియంస్ కూడా ఉన్నాయి. ఈ అండర్ వాటర్ టన్నల్లో ఫస్ట్ 2 టన్నల్స్లో కూడా ఇలా డిఫరెంట్ అక్వేరియంస్లో చాలా వెరైటీస్ ఆఫ్ ఫిషెస్ విత్ డిఫరెంట్ సైజెస్ అండ్ షేప్స్ అయితే చూడొచ్చు మనం. 2 టన్నల్స్ కూడా ఇట్లా డిఫరెంట్ స్పీసీస్ ఆఫ్ ఫిషెస్ అయితే ఉన్నాయి ఇక్కడ. నెక్స్ట్ వచ్చేసి అండర్ వాటర్ టన్నల్ అండి. ఈ అండర్ వాటర్ టన్నల్లో ఫ్రమ్ స్టార్టింగ్ టు ఎండింగ్ చిన్న సైజ్ దగ్గర నుంచి లాస్ట్ పెద్ద మాన్స్టర్ సైజ్ ఫిషెస్ వరకు కూడా కలర్ఫుల్ ఫిషెస్ కానీ అన్ని రకాల ఫిషెస్ మనం ఇక్కడ చూడొచ్చు. వీకెండ్ అవడంతో చాలా క్రౌడ్ అయితే ఉంది అండ్ గ్లాసెస్ కూడా అంత క్లియర్గా లేవు. కొన్ని ఫిషెస్ దగ్గర అయితే కొంచెం క్లారిటీ తక్కువ చూపించగలిగా నేను. ఉన్న వరకు అయితే ఫిషెస్ అన్నిటినీ అయితే నేను చూపించానని అనుకుంటున్నాను. ఈ టన్నల్ ఫినిష్ అయిపోయిన తర్వాత ఇక్కడ బర్డ్స్ అయితే చూడొచ్చండి. ఈ లైవ్ బర్డ్స్ అన్నీ కూడా డిఫరెంట్ స్పీసీస్ అన్నీ ఉన్నాయి. ప్యారెట్స్లో ఎన్ని రకాల ప్యారెట్స్ ఉంటాయా అన్నట్టు ఉన్నాయండి. మకావులో అయితే 3 ఉన్నాయి మకావ్స్. ఇప్పుడు మీరు చూస్తున్నది ఒక కలర్ అయితే ఇంకా 2 వేరే డిఫరెంట్వి ఉన్నాయి మకావ్స్. ప్యారెట్స్ కూడా చాలా యాక్టివ్గా అండ్ వేరే బర్డ్స్ కూడా ఉన్నాయి. దీంట్లో చాలా ఉన్నాయండి, మీకు చెప్పడానికి తెలియలేదు నాకు కూడా వాటి నేమ్స్ అవి ఏమి. యాక్సెసరీస్ కానీ పిల్లలకి కావాల్సిన టాయ్స్, ఫుడ్ కోర్ట్స్ అన్నీ కూడా చాలా ఉన్నాయండి. మీరు ఈ షాపింగ్ని బాగా ఎంజాయ్ చేయొచ్చు. ఎగ్జిబిషన్ అంటే రైడ్స్ ఉండకుండా ఉండవు కదా, సో ఇక్కడ రైడ్స్ కూడా ఉన్నాయండి.
చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ ఎంజాయ్ చేసే రైడ్స్ అన్నీ ఇక్కడ ఉన్నాయి. సో వీకెండ్ కాబట్టి కొంచెం అయితే క్రౌడ్ ఉంది. వీక్ డేస్ అయితే అంత క్రౌడ్ అయితే లేదంటండి ఇక్కడ. ఈ వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.